బేబీ నీ పేరేంటంటే ర్యాలీ వెంకట లక్ష్మీరామ్ సాయిరామ్ కార్తిక సత్య నాగ కనక మల్లిక వాగ్దేవి ఆదిత్య యశిక సహస్ర తన్మయి. 3 సార్లు తన్మయ్యి అని చెప్పు. తన్మయి తన్మయి తన్మయి. బాస్ చక్కగా విన్నావే గుడ్లో పగించుకొని. ఓకేనా? తాతగారు బామ్మ పెద్దనాన్న పెద్దమ్మ పెద్దక్క చిన్నక్క తాతగారు అమ్మమ్మ పెద్ద పిన్ని చిన్న పిన్ని చుట్టాలందరూ మన ఫ్రెండ్స్ అందరూ నెక్స్ట్ మన మంచి కోరుకునే వాళ్ళు అందరూ. సరేనా? అందరికన్నా ముందు బాబా దేవుళ్ళు. అంతే. ఓకేనా? అందరూ ఆశీర్వదిస్తారమ్మా బేబీది. బాగుందా బేబీ? నీ పేరు నచ్చిందా నీకు? వెరీ గుడ్.